เฮามีกำบ่าเก่าบ่าเก่ามาอู้กั๋นเนาะ เรื่องกำสุภาษิตสำนวนพ่องกำตี้เปิ้น คนเฒ่าคนแก่ตี้เปิ้นอู้กั๋นไว้ สั่งลูกสอนหลานเนาะ มาสืบต่อๆ จ๋นเถิงเฮาเมื่อเดี่ยวเนี่ยนะ เนาะครับต้าน เฮามาอู้เรื่องของความฮักเนาะ ความฮัก ฮักนี่ได้หลายรูปแบบ อาจจะฮักตี้ผิดก็ได้ อาจจะฮักตี้ถูกก็ได้เนาะ ความฮักนี้ใผจะจ๋ำกัดความไปอย่างใด ตี๋ความหมายไปอย่างใด เป๋นความถูกของคนคนนั้นเนาะ เฮาบ่ถือว่าเขาอู้ผิดอู้ถูก ก็เป๋นเรื่องของเขา เพราะว่าความฮักก็คือความฮัก ความมันตรงกั๋นข้ามกับว่าความจังเนาะ ความฮักและความจังเนี่ยอาจจะเป๋นตี้มาแห่งความผิด ตี้มาแห่งความถูกก็ได้นะครับต้าน เพราะว่าฮักผิดหรือฮักถูกเนาะ หรือว่าตี้เปิ้นอู้ว่าฮักงัวหื้อผูก ฮักลูกหื้อตี๋ คนโบราณเปิ้นอั้น เมื่อเดี่ยวนี้ว่าฮักงัวหื้อผูก ฮักลูกหื้อสั่งสอน ฮักงัวหื้อผูก ฮักลูกหื้อหมั่นผ่อหมั่นกอยเนาะ กำว่าใค่หื้อเปิ้นฮัก หื้ออู้ม่วนจ๋าหวาน ใค่ไปใค่ศาล หื้อถามคนเฒ่า อันนี้มีสองความหมายตวยกั๋นเนาะต้านเนาะ ใค่หื้อเปิ้นฮัก หื้ออู้ม่วนจ๋าหวานเนี่ยเป๋นธรรมดาครับต้าน ป้อก๊าแม่ก๊าเนี่ย ตุ๊เจ้าเอา ตี้จริงตุ๊เจ้าเปิ้นจะมีความฮู้หยังเรื่องคาถาเวท อาคม เสกเป่าหยังเปิ้นจะมีเนาะ โยมคนเนี้ย ป้อออกคนเนี้ย แม่ออกคนเนี้ย ไปหาตุ๊เจ้าเปิ้นล่ำไป ไปเมื่อใดก็ไปหา เมื่อใดก็ไปหา ก้ามม่วนขายหมาน ก้ามม่วนขายหมานอยู่หั้นน่ะ อู้อยู่หั้นน่ะ เพราะว่าตุ๊เจ้าเปิ้นก็ฮู้ว่า โอ้ แม่ก๊าคนเนี้ย ปากสวกพ่อง แม่ก๊าคนเนี้ยปากบ่ดี อู้จ๋าบ่ดี เปิ้นมาซื้อของอะหยังใด ขอบคุณเปิ้นสักหน้อยก็บ่ขอบคุณเนาะ บางอย่างนี่ก็ต้องขอบคุณเปิ้นเนาะ ก็ต้องขอบคุณ ต้องขอบใจ๋ ขอบอกขอบใจ๋ตี้เปิ้นมาจ้วยเหลืออุดหนุน แต่นี่บ่ได้อู้หยังอะ ยิ้มก็ยังบ่ยิ้มหื้อเปิ้น ย่าหน้าโจ๋ปกคกไว้ล่ะ เปิ้นมาซื้อหยังแทนตี้ว่ายิ้มหื้อเปิ้นหน้อย ทักจ๋าปราศรัยเปิ้นหน้อย บ่เถิงแม้บ่ขอบคุณ บ่ได้ขอบคุณเปิ้น ก็บ่เป๋นหยัง ยิ้มหื้อเปิ้นเนาะ อู้จ๋าเปิ้นในตางตี้ดี บ่อั้นบ่ใจ้ บ่ได้ทำ บ่ได้อู้หยังอั้น ตุ๊เจ้าฮู้ก็ว่า เอาเนี่ย ก็เอาน้ำใส่ก๊อก ใส่มัด มัด มัดจ๊อกเหีย มัด มัดจ๊อก เออ อันเนี้ยเนาะ ของดีเนาะ เอาไปก๊าไปขาย เวลาไปขายนี่นะ หื้ออมแล้วตบหัวส่วยหน้าเหียเนาะ ตบหัวส่วยหน้า แล้วก็ยิ้ม ถ้าเปิ้นมานี่ยิ้มก่อนเนาะ เปิ้นมานี่ยิ้มก่อน ตี้อู้แข็ง หื้อยิ้มก่อน แล้วทักทายก่อน เอาหยัง หยังนี่ อันนี้จะดีขึ้นเมือนะ อันนี้เรียกว่าสาลิกาลิ้นทองเนาะ นี่นะ เอาแม่ก๊าไปทำอย่างตุ๊เจ้าเปิ้นว่าแต๊ ตี้จริงในน้ำนั่นน่ะ มันจะมีหยัง น้ำบ่าดาย น้ำประปา น้ำอะหยังเนี่ย น้ำก๊อกธรรมดาเนี่ย แต่แม่ก๊าคนนี้ใจ๊เปลี่ยนพฤติกรรมของตั๋วเก่า เปลี่ยนพฤติกรรมของตั๋วเก่าเป๋นอย่างนึ่ง เกยอู้บ่าอู้บ่าจ๋า หน้าโจ๋ปกคกไปมาซื้อ ก๊อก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  มัด ตี้ดีโจ้งเฮ้ย แม่ก๊าบางคนนี่น่าดูเนาะ มาอู้มาจ๋าอย่างเงี้ย มัดมัดอย่างเงี้ย ใส่ถุงยื่นหื้อเอาเก็บน้ำสตางค์อย่างนั้นน่ะ หน้าโจ๋ปกคกยังบ่สนใจ๋หยังกับใผเนาะ เกยหันเดี๋ยวเนาะ ท่านผู้ฟังเกยหันอยู่เนาะครับ ซึ่งบ่สนใจ๋คนอื่น พอได้นี้ไปเอาละ ดีขึ้นมาเนาะ ก๊าม่วนขายหมาน อู้จ๋าเปิ้นดี อะหยังดีขึ้นมา นี่แหละครับท่าน ทำหื้อแม่ก๊าคนนี้ขายม่วนขายจ๊า ก๊าม่วนขายหมาน เพราะมีสาลิกา สาลิกาลิ้นทองก็คือตั๋วเก่านั่นน่ะ ทำตั๋วเก่าหื้อดี เปลี่ยนพฤติกรรมของตั๋วเก่าหื้อมันดี น่ะ ด้วยกุศโลบายของตุ๊เจ้า กุศโลบายของตุ๊เจ้า ผมไปวัดวัดนึ่ง บ่ต้องเอ่ยจื้อเนาะ แถวๆ เนี่ย เปิ้นดูเมื่อดูหมอหยัง ผมก็เข้าไปหาเปิ้นในความคุ้นเคยบ่ ผมก็ทัดแท็ดทัดแท็ดไปนั่งอยู่แถวใก้ๆ นั่นน่ะ เปิ้นอู้จ๋ากับโยม ว่าโยมนี่เปิ้นมีความตุ๊กข์ลูกครับต้าน ญาติโยมตี้มีความตุ๊กข์นี่จะเข้าหาตุ๊เจ้า โอ้ บางคนนี่มา ตุ๊เจ้าตี้หันประโยชน์นี่นะ ตุ๊เจ้าตั๋วนี้ตึงบ่ดีเนาะ มาอู้กับวัดนะ ยังว่าตุ๊เจ้าบ่ดีนะ ตุ๊เจ้าบ่ดีแต๊ครับต้าน โอ้ บางคนไปทำอนาจารลามกอะหยังกับเปิ้น เฮาจะได้ข่าวหนังสือพิมพ์ จะได้ข่าวทางทีวีวิทยุเนาะ โอ้ ตุ๊เจ้าหมู่นี้มันน่าจะเป๋นตุ๊เจ้าอยู่กับวัดกับวาบ่ ไปทำบ่ดีบ่ดักกับเปิ้น แล้วก็เปิ้นบ่ใจ๊จิตวิทยา ตุ๊เจ้าตั๋วนี้เปิ้นใจ๊จิตวิทยาสูง เปิ้นว่า เออ ป้อออกทำอย่างอั้นเน่อ ทำจิตทำใจ๋อย่างอั้นเน่อ อย่างอี้เน่อ อี้นะ ตุ๊เจ้าบางตั๋วนี่เปิ้นบอกว่า โอ้ เฮอทำสังฆทานอย่างอั้นอย่างอี้ ตี้จริงบ่จ๋ำเป๋นเลยครับต้าน บ่จ๋ำเป๋นต้องมีสังฆทาน สมัยก่อนพระพุทธเจ้าไปบอกว่าทำสังฆทานตี้ไหน มีก่อสาวกองค์ใด บ่มีอะครับต้าน กึ๊ดเถิงข้อนี้เต๊อะ เนาะ กึ๊ดเถิงข้อนี้เต๊อะ มันบ่มี แต่ตุ๊เจ้าเฮาเนี่ย มักจะทำหื้อเปิ้นเสียเงินตี้บ่จ้องบ่ใจ้ ผมขออู้กำเนี้ย เนี่ย หื้อเปิ้นเสียเงินบ่จ้องบ่ใจ้ แทนตี้เปิ้นหื้อทำบุญ ทำจิตใจ๋สงบ เฮาจะบริจาคอะหยังก็บริจาคไป บริจาคไปก็ทำหื้อจิตใจ๋สงบ จิตใจ๋สุขสบาย ทำหื้อจิตใจ๋สบาย คนเฮานี่จิตใจ๋มันสบาย มันตึงสบายหมดอะครับต้าน ใบหน้าใบต๋ามันก็ตึงดี ยิ้มย้อยหาใค่หัวเนาะ คนเฮาเนี่ยมันจิตใจ๋สบายหรอกครับต้าน คนเฮาจิตใจ๋สบายนี่มันตึงดีไปหมดอะเนาะ อันนี้คืออู้ม่วนจ๋าหวาน ปะท้อ กำว่าอู้ม่วนจ๋าหวานเนาะ ใค่ไปใค่สารหื้อถามคนเฒ่า เฮาก็ไปพบไปหาเปิ้นเนาะ 3 วันแอ่วหาคนเฒ่า 9 วันแอ่วหาคนหนุ่ม 7 วันแอ่วหาคนหนุ่มก็ได้เนาะ เพราะว่าความกึ๊ดแตกต่างกั๋น คนเฒ่าคนแก่เปิ้นก็มีแนวกึ๊ดนึ่ง คนหนุ่มคนสมัยนี้ คนบ่าเดี่ยวเปิ้นก็มีแนวกึ๊ดของเปิ้น เพราะฉะนั้นเฮาต้องเอามารวม เอามาเปาะกั๋น แล้วก็เฮาเรียกว่าประมวล เฮาเอามาเปาะกั๋นเนาะ ประมวล เอามาเปาะกั๋น แล้วเอามากึ๊ดมาจ้างผ่อ เฮาสอนลูกอ่อน เฮามีลูกเฮาสอนลูกอ่อนเฮาว่าใด เฮาเป๋นครูบาอาจ๋ารย์สั่งสอนเฮาว่าใด บางคนเนี่ย เป๋นครูบาอาจ๋ารย์เนี่ย บ่ได้เอาใจ๋ใส่กับลูกอ่อนนัก เอาใจ๋ใส่กับตั๋วเก่านัก เอาใจ๋ใส่กับครอบครัวนัก เอาครอบครัวไปยุ่งกับก๋านสอนนัก เลยก๋านสอนบ่ค่อยจะมีประสิทธิภาพ ก๋านประสิทธิภาพนี่ก็บ่ได้เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บางทีก็ว่าเนี่ย เฮาเนี่ยบอกนะ จะต้องทำอย่างอี้อย่างอี้ ลูกอ่อนมันบ่ทำต๋าม เฮาจะไปหื้อลูกอ่อนไปเข้าใจ๋เฮาหมด ผมก็บอกหื้อครูคนนึ่งเนาะ เฮาไปหื้อลูกอ่อนเข้าใจ๋เฮาหมด เฮาต้องเข้าใจ๋ลูกอ่อนพ่อง เฮาไปเข้าใจ๋ว่าหื้อลูกอ่อนมาเข้าใจ๋เฮา หื้อลูกอ่อนเข้าใจ๋เฮา เฮาก็ต้องไปเข้าใจ๋ลูกอ่อนโตย เฮาบ่เข้าใจ๋ลูกอ่อน แล้วลูกอ่อนจะมาเข้าใจ๋เฮาได้อย่างใด เนาะต้านเนาะ เหมือนกับเฮายิ้มหื้อเปิ้นน่ะ เปิ้นจะยิ้มหื้อเฮาอี้เนาะ อันนี้โดยมากจะเป๋นอย่างอั้น โดยมากจะเป๋นในลักษณะนั้น แต่ว่าเฮาบ่ได้เอาจิตใจ๋ใส่คนอื่น มัวแต่จะหื้อคนอื่นฮักตั๋วเก่า เฮาบ่ได้เอาตั๋วเก่าไปฮักหื้อคนอื่น อันนี้เป๋นเรื่องตี้สำคัญนัก แม้แต่ศาสนาอื่นเปิ้นก็ยังสั่งสอนเรื่องนี้นะครับต้านเนาะ แล้วก็ใค่ไปใค่สารอะหยังเนี่ย คือความรู้ความฉลาดอะหยัง บ่ใจ้เรื่องไปเรื่องสารอย่างเดียวเนาะ หลายเรื่องตวยกั๋นตี้คนเฒ่าคนแก่เปิ้นผ่านน้ำมาหลายต้ามา เข้ามาหลายเมือง เปิ้นมีประสบการณ์นัก คนเหล่านี้ เปิ้นหันตะวันก่อนเนาะ บ่ใจ้ว่าละอ่อน เออ อี่ปู่อี่ป้อวันนี้นะ น้องลุกก่อนอี่ป้ออี่ปู่เน่อ เอ๊ะนะ เฮาอู้เป๋นสำนวนว่า ตะวันมาก่อน หรืออาบน้ำฮ้อนมาก่อนในลักษณะนั้นเนาะครับต้านเนาะ อันนี้เป๋นเรื่องของความฮัก ความสามัคคีกั๋น เปิ้นว่า เอาแถมสักหน้อยเนาะครับเนาะ เอาแถมกำเนาะ เป๋นนายหื้อฮักหมู่ เป๋นปู่หื้อฮักหลานนะครับ เป๋นนายหื้อฮักหมู่ คนเฮาเป๋นนายเนี่ยบ่ฮักหมู่เนี่ย เป๋นกับลูกน้องของเฮาเนี่ย เปิ้นจังนะครับ ถ้าเป๋นแก่บ้านนะ แก่บ้านนะ บ่เอาละ แถม 4 ปี๋นะ บ่เอาแล้ว ถ้ามันวาระ สมมุติว่าวาระครบ 4 ปี๋เนาะ แต่ก๋านเมืองมันตึงอย่างอั้นนะต้าน ปิ๊กไปปิ๊กมา ปิ๊กมาปิ๊กมานะฮะ เอาผู้ใหญ่บ้านเอาไว้ตังเพ เอาผู้ใหญ่บ้านตลอดชีพ ตลอดอายุ ตลอดต๋าย เป๋น 4 ปี๋นะ นี่เรื่องก๋านเมืองตังหมดอะครับต้าน เรื่องของก๋านเมือง บางครั้งเนี่ยมันเป๋นไม้ซีกไม้ซุงอะครับต้าน ได้แต่อู้ อู้ก็ได้แต่เนาะ แต่อันน่ะ ตึงบ่าเยียะหยังได้ จึงมาเสือกหยัง มาอู้หยัง ก็อันน่ะครับต้าน เอาว่าเป๋นนายฮักหมู่กั๋นแล้วกั๋นเนาะ ว่าเป๋นนายฮักหมู่เนี่ย เฮามีลูกน้องต้องฮักลูกน้อง ลูกน้องจะฮักตอบ เฮาไปจังลูกน้อง ลูกน้องจะจังตอบ ดีบ่ดี ฆ่านายตั๋วเก่า นายเนี่ย แม้แต่ลูกน้องจะมีความผิด มอกบ่ฮ้ายก็ดีนะครับ ตี้อนุโลมกั๋นได้ เฮาก็อนุโลมกั๋นไป ถ้ามันนักล้ำนักเหลือ ก็ต้องหาวิธีขจัดออกไป โดยวิธีหาวิธีตี้ดี โดยบ่า ทิ้งออกไป ไป ไป นี่นะ อันเนี้ย ในลักษณะเนี้ย เขาจะปิ๊กมาฆ่ากั๋น มีนักนะครับ มีนัก ตี้บ่ปอใจ๋เจ้านาย ปิ๊กมาฆ่าเจ้านาย ปิ๊กมาปล้นเอาทรัพย์ เข้าของเงินทอง ยังบ่ปอ ยังฆ่ากั๋นเนาะ เป๋นปู่หื้อฮักหลานเนี่ย เพราะว่าเป๋นธรรมดาอยู่ ปู่เนี่ย น่ะฮักหลานครับ ฮักหลาน ถ้าบางทีฮักกว่าลูกกั๋นนะ หลานน่ะ ปู่อี่ปู่เนี่ย ไอ้ปู่อี่ย่าเนี่ย ป้ออุ๊ยแม่อุ๊ยเนี่ย ฮัก ฮักขนาดอะ ผมก็ยังอู้อยู่ว่า สมัยผมอยู่กรุงเทพฯ เนาะ เป๋นตุ๊เป๋นพระอยู่ แม่อุ๊ยเนี่ย ยามเนี่ยครับ บ่าม่วงยังมีอยู่ บ่าม่วงแก่นใหญ่ๆ เนี่ย เปิ้นว่า โอ้ ก็เดี๋ยวก่อน เอาบ่าม่วงเนี่ยเอาไว้หื้อตุ๊เอียวอะ เอาตุ๊เขา เผื่อตุ๊เขามาเอียวอะ บังเอิญว่าผมมาแต๊ครับต้าน มาบ้านแต๊ บ่าม่วงแก่นใหญ่ๆ ตี้อุ๊ยเอาไว้หื้อน่ะ ได้กิ๋นครับต้าน นั่นน่ะ อุ๊ย ป้ออุ๊ย ป้ออุ๊ย ป้อเฒ่าแม่เฒ่า ว่าเป๋นปู่เนี่ย ปู่ย่าอี่ย่าเนี่ย ฮักหลานนะครับนะ ฮักเน่อครับต้าน ฮักขนาดอะ ไปคล้องใส่ขาป้ออุ๊ย ป้ออุ๊ยนี่เปิ้นเป๋นอัมพาตหรือเป๋นขาเสียอย่างใดฮู้นะ ผมก็ลืมละเนาะ เปิ้นจะคางโอ๊ย โอ๊ย โอ๊ยนะ แม่จะกุเคี่ยนเนาะ เคี่ยนผม ไปเคี่ยนมันเนาะ ไปเคี่ยนมันเนาะ ละอ่อนมันบ่ฮู้ ไปเคี่ยนมันว่ะ นี่แหละครับ เรื่องปู่เรื่องหลานเนี่ย โอ้ เปิ้นฮักนะครับเนาะ เอาละครับ อู้หยังไปนักมันก็จะเป๋นนักเนาะ เอาเป๋นอันว่า ช่วงนี้มาฟังเพลงแถมสักสองเพลงเนาะ ถึงเวลาจะบอกรักเนาะ ทั้งสองผลงานเพลงและสุนารีโตย แล้วก็เป๋นเพลงโต้ตอบกั๋นโตยนะครับ เชิญท่านฮับฟังทั้งสองผลงานเพลงครับ ถึงเวลาจะบอกว่ารักคุณ รักคุณ รักคุณเท่าฟ้า ถึงมีคู่แข่ง ก็รักคุณมากกว่า เพราะศรัทธา ฉันปรารถนารักคุณ ถึงเวลาจะบอกว่ารักจริง รักจริง รักจริงเธอทูล ใจกายมอบให้แอบอุ่น ได้เพียงคุณคนเดียวไม่เกี่ยวข้องใคร เหมื เป็นรักนั้นเกิดจากใจ มีคุณแล้วไม่ขอมีใหม่ พร้อมใจมอบให้เธอครอง ถึงเวลาจะบอกว่า รักคุณ รักคุณ รักคุณให้สมปอง รอวันร่วมหอเคียงห้อง เราสองรวมเป็นหนึ่ง รักซึ้งใจ ครับ ป้อแม่ปี้น้องตี้เคารพครับ ได้เวลาจากกั๋นไปแล้วนะครับ สำหรับวันนี้ โอกาสหน้าคงจะได้มาปะกั๋นแหมครั้งนึ่ง สำหรับวันนี้ สวัสดีครับ